공방 목수는 하지 마세요. 그냥 공방이 또 포화 상태예요. 만약에 자신만의 색을 담은 브랜드를 만들고 자신이 만든 제품을 꾸준히 출시하실 수 없다면 공방을 안 하시는 걸 추천드립니다. 가구 공방을 운영 중인 목수 장원준이라고 합니다. 현재 지금 가구와 소품을 기획하고 디자인하고 판매를 지금 직접 하고 있습니다. 목수를 시작하기 위해서는 일단 세 가지로 나뉘어져 있는데, 가구를 만드는 목수와 인테리어 목수, 목조주택 또는 뭐 한옥집 같은 그런 건축물을 다루는 그런 목수가 있어요. 가구 목수가 되기 위해서는 직접 떼어도 되고, 목수 학원이 또 따로 있어요. 그 나라에서 운영하는 그런 학원이 있는데 거기서 배우셔서 나가서 하셔도 되고요. 인테리어 목수 같은 경우에는 관련된 카페가 많거든요. 거기서 직접 보셔서 구인구직을 하셔도 실무에 대한 다양한 경험을 해보실 수 있으세요. 가구 공방 같은 경우에는 장비에 따라 또 크게 달라지거든요. 창업 비용은 자기가 어떻게 설정하느냐에 따라 틀리겠지만 최소한의 장비로 시작을 하기 위해서 1000만 원 정도로 시작했던 것 같습니다. 점점 돈을 좀 벌어가면서 필요한 장비들을 구매를 한 거죠. 보통 가구를 만들기 위해서는 테이블소, 각도 절단기, 드릴, 타카 이렇게만 있으면 충분히 다 만드실 수 있으세요. 제품은 제가 지금 네이버에서 운영하는 마켓이 있어요. 거기서 무료 체험단을 제가 직접 공부를 할 수 있거든요. 그리고 다른 오픈마켓을 매번 해봤는데 크게 또 효율을 못 봐서 현재는 지금 네이버 스마트 스토어만 지금 운영하고 있습니다. 그리고 블로그랑 인스타를 운영을 하고 있긴 해요. 근데 영업이나 홍보 그런 데 제가 자신이 없어서 이번에 전시회를 해서 거기서 홍보 효과를 노려보고 있습니다. 클래스 운영을 하면은 공방의 운영은 도움이 많이 돼요. 만약에 그쪽 인프라가 좀 구축이 되고 좋은 환경이 있다면 하시는 걸 추천드리죠. 공방 목수는 하지 마세요. 그냥 하지 마시고, 요즘에는 공방이 또 포화 상태예요. 포화 상태고 또 베트남에서나 중국에서 너무 좋고 싼 제품들이 너무 많이 나오다 보니까 만약에 자신만의 색을 담은 브랜드를 만들고 자신이 만든 제품을 꾸준히 출시하실 수 없다면 공방을 안 하시는 걸 추천드립니다. 전 계획 세우는 걸 좋아해요. 무의식 중에 나오는 게 습관 같지만 사실은 계획하에 만들어진 나의 행동이 습관이라고 생각합니다. 길게는 2-3년 단위로 목표를 세워놓고요. 이 계획들을 잘 실행하기 위해서 주 단위, 일 단위로 매일 밤 해야 될 일을 계획하며 하루를 마무리하고 있습니다. 아직까지는 그 목수에 대한 기술이 좀 부족해요. 부족한데 비비드 우드만의 그 색을 만들어 나가면서 꾸준히 제품을 출시하는 그런 목수가 되고 싶습니다.